ఏందిరా ఏంది హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగుండారా? నేనైతే మరొక కొత్త వీడియోతో వచ్చాను. ఈ వీడియో ఏమరా అంటే ఆప్టికల్ ఫైబర్ జాయింట్ చేయడము, అది ఎలా అనేది ఈ వీడియోలో చూపిస్తాను. ముందుగా అయితే ఫైబర్ కావాలి జాయింట్ చేయడానికి. దాని తర్వాత స్ట్రిప్పర్, వైర్ కట్ చేసే స్ట్రిప్పర్, ఇది ఒకటి కావాలి. దాని తర్వాత క్లివర్, ఫైబర్ కట్ చేసే క్లివర్, ఇది ఒకటి కావాలి. కట్టర్ ఒకటి కావాలి. దాని తర్వాత స్క్రూ డ్రైవర్ ఒకటి కావాలి. తర్వాత స్లీవ్ కావాలి, హిట్. దాని తర్వాత టెర్మినేషన్ బాక్స్ కావాలి. దాని తర్వాత ఐపీ బాటలు ఒకటి, తర్వాత టేప్ ఒకటి. ఇవంటే జాయింట్ చేయడానికి సరిపోతుంది. మెయిన్ ఆప్టికల్ ఫైబర్ ఫ్యూజన్ స్ప్లైసర్ మిషన్తో జాయింట్ చేసే విధానము చూపిస్తాను, చూడండి. ముందుగా అయితే మనము ఈ టెర్మినేషన్ బాక్స్ని రిమూవ్ చేసుకొని పెట్టుకుందాము. తర్వాత ఫైబర్ని టెర్మినేషన్ బాక్స్లోకి ఫిట్ చేయాలి. అది ఫిట్ చేయడం ఎలా అనేది చూద్దాము. మొదటగా ఫైబర్ని పైన ఉన్న బ్లాక్ వైర్ని రిమూవ్ చేసుకోవాలి. అది చాలా నిదానంగా రిమూవ్ చేయాలి, లేదంటే లోపల ఉన్న కోర్లు కట్ అయిపోతుంది. చాలా నిదానంగా రిమూవ్ చేసుకొని ఈ విధంగా చాలా నిదానంగా రిమూవ్ చేసుకోవాలి. రిమూవ్ చేసుకున్న తర్వాత దానికి ఉన్న వేస్ట్ని మనము కట్ చేసుకుందాము. ఈ విధంగా కట్ చేసుకున్నాక టిష్యూ పేపర్తో క్లీన్ చేసుకోవాలి. ఎందుకురా అంటే ఆ ఫైబర్ లోపల లిక్విడ్ ఉంటుంది, జెల్లీ లాంటి లిక్విడ్ ఉంటుంది. దానివల్ల క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకొని టెర్మినేషన్ బాక్స్ ఇన్సైడ్ వేసుకుందాము. చూడండి, నిదానంగా వేసుకోవాలి. ఈ విధంగా ఇన్సైడ్కి తీసుకున్నాక స్క్రూ డ్రైవర్తో మనము టైట్ చేసుకోవాలి. టైట్గా టైట్ చేసుకోవాలి, లూజ్ అవ్వకుండా ఉండడానికి. నైస్. తర్వాత ఫైబర్ కూడా సేమ్ అదే విధంగా చేసుకోవాలి. ముందు ఫైబర్ని ఎలా అయితే ఇన్సర్ట్ చేసామో అలాగనే చేసుకోవాలి. ఇది వచ్చి 4F ఫైబరు. దీంట్లో 4 కోర్లు ఉంటాయి. మొదటి కోరు, దానికి నేను హీట్ చేసే స్లీవ్ వేసి చూపిస్తాను, చూడండి. ఈ స్లీవ్కి ఆ కోరు ఇన్సైడ్ వేసుకోవాలి. తర్వాత మరొక ఫైబర్కి
మరొక ఫైబర్లో ఉన్న కోర్కి గ్రీన్ కలర్ కోర్కి స్లీవ్ వేసుకుంటాను. మొత్తము మూడు స్లీవ్స్ వేసుకుంటున్నాను. మొదటి స్లీవ్ వచ్చి ఫైబర్ జాయింట్ చేయడమే చూపించడానికి, మరొక 2 స్లీవ్స్ వచ్చి 2 ప్యాచ్ కార్డులు వేసి చూపిస్తాను. చూడండి, మిగిలిన కోర్లు వేస్ట్ కాబట్టి వాటిని ఫోల్డింగ్ చేసుకొని పెట్టుకుంటున్నాను. ఈ విధంగా చేసుకున్న తర్వాత మనం ఇంకా జాయింట్ చేద్దాం, సరేనా? మొదటగా అయితే మిషన్ని తీసుకొని ఆన్ చేసుకోవాలి. ఆన్ చేసుకొని స్టిప్పర్ సహాయంతో ఆ కోర్ మనము దాని లోపల మరొక లేయర్ ఉంటుంది, దాన్ని రిమూవ్ చేయాలి. రిమూవ్ చేసి టిష్యూ పేపర్తో క్లీన్ చేసుకొని కట్ చేసుకోవాలి. దాంతో క్లివర్తో కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసుకున్నాక మిషన్ ఇన్సైడ్ సేఫ్టీగా పెట్టాలండి. పెట్టి దానికి క్యాప్ వేసుకొని మళ్ళీ మరొక సైడ్ ఫైబర్ కోర్ని సేమ్ అదే విధంగా చేసుకొని కట్ చేసుకోవాలి. చూడండి, ఈ విధంగా ఇన్సైడ్ పెట్టుకోవాలి. తర్వాత క్లోజ్ చేసుకుంటే మనకి జాయింట్ చేసేది కనిపిస్తుంది. చూడండి, ఈ విధంగా జాయింట్ అవుతుంది. జాయింట్ అయిన తర్వాత అక్కడ ప్లే బటన్ మరొక ఉంటుంది, దాన్ని మరొకసారి ప్రెస్ చేస్తే ఏమైనా ప్రాబ్లం ఉంటే అప్పుడు తెలిసిపోతుంది, లేదంటే క్లీన్గా జాయింట్ అవుతుంది. మనం చాలా నిదానంగా స్లీవ్ని ఆ కోర్ జాయింట్ అయింది కదా, ఆ జాయింట్ ప్లేస్కి నిదానంగా వేసుకోవాలి. స్లీవ్ పెట్టుకొని హీట్ చేయాలి. హీట్లో పెట్టేస్తే కరెక్ట్గా 50 సెకండ్స్కి హీట్ అయిపోతుంది. చూడండి, రెడ్ లైట్ వస్తుంది కదా, రెడ్ లైట్ వస్తుందంటే హీట్ అవుతుందని, రెడ్ లైట్ ఆఫ్ అయిపోతే హీట్ అయిపోయిందని. తర్వాత రిమూవ్ చేసుకోవాలి. చూడండి, ఈ విధంగా.
ఆహా! అయితే జాయింట్ అయిన కోర్ని మనం డ్రెస్సింగ్ చేసుకోవాలి, నిదానంగా చేసుకోవాలి. లేకపోతే కట్ అయిపోతుంది. చాలా స్మూత్గా సాఫ్ట్గా ఉంటుంది అది. ఈ విధంగా డ్రెస్ చేసుకొని టేప్ వేసుకోవాలి. సేమ్ నెక్స్ట్ ప్యాచ్ కార్డ్ జాయింట్ చేయడము చూపిస్తాను చూడండి. ఆరెంజ్ గ్రీన్ 2 ప్యాచ్ కార్డులు ఉంది కదా, వీటిని జాయింట్ చేసి చూపిస్తాను చూడండి. ఫస్ట్ జాయింట్ ఎలా చేసినామో సేమ్ అలాగనే చేసుకోవాలి. ఐపీ వాటర్ ఎందుకు యూజ్ చేస్తామన్నా అంటే డస్ట్ ఏమైనా ఉంటే క్లీన్ అయిపోతుందని. దానివల్ల మనకి ఎటువంటి సిగ్నల్ లాస్ ఉండదు, జాయింట్ ఈజీగా అవుతుంది ఐపీ వాడడం వల్ల. Oh no! Wow. సేమ్ అదే విధంగా జాయింట్ అయింది. తర్వాత హీట్ చేసుకొని తీసుకోవాలి. సేమ్ నెక్స్ట్ ఆరెంజ్ ప్యాచ్ కార్డ్ ఎలా చేసామో సేమ్ టు సేమ్ అలాగే గ్రీన్ ప్యాచ్ కార్డ్ చేసుకోవాలి. మీకైతే ఈ డిస్ప్లేలో చూపిస్తాను చూడండి ఎలా కట్ చేస్తున్నాను అనేది. ఈ విధంగా పెట్టుకొని కోర్ని కట్ చేస్తున్నాను. Oh my God! అదేవిధంగా మిషన్ ఇన్సైడ్ ఎలా పెడుతున్నాను అనేది కూడా ఈ డిస్ప్లేలో చూడండి. Wow. ఒకసారి మీకు చూపిస్తాను చూడండి. మరొకసారి మీకు డిస్ప్లే చూపిస్తున్నాను. చూడండి అలా పెట్టి క్లోజ్ చేసిన తర్వాత ఈ విధంగా జాయింట్ అనేది క్లీన్గా అవుతుంది. చూడండి నీట్గా అయింది జాయింట్. అయిన తర్వాత ప్యాచ్ కార్డ్ను మనం డ్రెస్సింగ్ చేసుకోవాలి, నీట్గా వేసుకొని టేప్ వేసుకోవాలి. Wow. Aha!
తర్వాత అయితే మనం చేసిన జాయింట్ పర్ఫెక్టా కాదా అనేది ప్యాచ్ కార్డు ద్వారా మనం చెక్ చేసి చూద్దాం, సరేనా? మరొక విషయం అంటే ఈ మిషన్లోనే లేజర్ కూడా ఇన్బిల్ట్గా ఇవ్వడం జరిగింది. అది ఎలా పనిచేస్తుంది అనేది చూపిస్తాను చూడండి. Wow. ఒక పక్క సైడు ప్యాచ్ కార్డుని లేజర్కి కనెక్ట్ చేస్తాను, మరొక సైడు ప్యాచ్ కార్డుకి అది ఎలా కనిపిస్తున్నది చూద్దాము. చూడండి, నేనైతే ఇప్పుడు కనెక్ట్ చేశాను. ఆ లేజర్ చూడండి ఎలా కనిపిస్తుంది చూడండి. లేజర్ వస్తుందంటే మన జాయింట్ పర్ఫెక్ట్గా ఉంది అనేసి అర్థం. చూడండి, మనం చేసిన జాయింట్లో ఇంకా త్రో అయ్యి ప్యాచ్ కాడికి మూవ్ అవుతూ ఉండేది. ఈ విధంగా మనం చేసిన జాయింట్ పర్ఫెక్ట్ అని కన్ఫర్మ్ చేసుకోవచ్చు. అదేవిధంగా మరొక సైడ్ కనెక్ట్ చేసి అవతల ప్యాచ్ కాడికి కూడా సేమ్ అలాగనే చూద్దాం. చూడండి, లేజర్ బ్రైట్నెస్ మనం చేసిన జాయింట్ని ఇంకా మనం చేసిన జాయింట్లో రెడ్ కనిపిస్తుంది కదా, దాన్ని ఇంకా మూవ్ అయ్యి ప్యాచ్ కాడికి సప్లై అవుతూ ఉండేది. ఇంకైతే మనము మిషన్ని తీసుకొని ఆఫ్ చేసుకొని తర్వాత టర్మినేషన్ బాక్స్ని క్లోజ్ చేసుకొని స్క్రూలు వేసుకొని స్క్రూ డ్రైవర్తో టైట్ చేసుకుంటే ఇంతటితో మనం చేసిన ఆప్టికల్ ఫైబర్ స్ప్లైసింగ్ జాయింట్ అనేది అయిపోయింది ఫ్రెండ్స్. మరొక చిన్న మాట, ఈ వీడియో అందరికీ నచ్చుతుందని అనుకుంటున్నాను. ప్లీజ్ ఫ్రెండ్స్, లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. బాయ్, టేక్ కేర్ ఫ్రెండ్స్.